ตะกี้มันดับไปเน่อ ศรัทธาเน่อ อาจ๋ารย์พระครูอาจจะไปกดผิดมันกะ ก็จะได้นะ แต่ว่าดูแล้วมันยังนิ่งเนาะ นิ่งอยู่กะ อันก็พิมพ์ส่งสัญญาณมาใหม่ก็แล้วกั๋นนะ ส่งแจ้งผลฮับฟังมาใหม่ แต่ตะกี้นี่หายไปละ มันอีท่าไหนบ่ฮู้เนาะ อู้ไปอัน ไปเถิงไหนแล้วบ่ฮู้ จ๋ำบ่ได้ละนะ ก็ได้บอกศรัทธาว่าอันถือโอกาสได้นำบุญมาฝากศรัทธาญาติโยมก็แล้วกั๋นเนาะ ถ้าคืนใดตี้อินเทอร์เน็ตเสถียร หรือว่าเข้าเถิงตี้พักเร็วขึ้น ก็จะหาโอกาสมาปะ มาปบกับป้อออกแม่ออก ศรัทธาญาติโยมกู้คู่กู้คนตวยเนาะ ได้อันมากราบสังเวชนียสถานในคราวครั้งนี้นะ ตะกี้มันหายไป ศรัทธาตี้ฟังอยู่ก็จะไปลืมนะ ส่งสัญญาณหรือก็แจ้งผลก๋านฮับฟังหื้อกั๋นฮู้ตวยเน่อ แล้วก็อัน วันนี้ได้ตะวากะ ตะวาไปกราบ เปิ้นฮ้องว่า สถานตี้พระพุทธเจ้าได้ทรงแสดงตี้เป๋นฉากหลังนี่นะ ตังหลังตี้หันเป๋นสถูปนั้นเนี่ย ฮ้องว่าธัมเมกสถูป เป๋นสถานตี้พระพุทธองค์ทรงแสดงปฐมเทศนา ก็คือพระธรรมจักรกัปปวัตนสูตรนะ ปาศรัทธานั่งสวด นั่งสวดพระธรรมจักร แล้วก็ปาศรัทธาญาติโยมได้ทำสมาธิ ได้สำรวมจิตกั๋นอี้นะ แล้วก็คนนักนะ ศรัทธานะ นัก แต่ละตี้แต่ละแห่งนะ นักหนามากมายก่ายกอง แม่มาลี กราบนมัสการเจ้าท่านพระครู เจ้า ได้ยินก่อ ชัดก่อ วิดีโอมันว่าจบลงไปแล้วนะเจ้า แล้วก็ตี้คอนี่เป๋นว่าถ่ายทอดสด ย้อนถ่ายทอดตี้ว่าถ่ายทอดจบไปแล้วอี้นะเจ้าท่านพระครู ออกใหม่อะ อันนี้ออกมาใหม่แล้วนะ ตะกี้มันหลุดไป อ๋อ มันหลุดตั้งแต่เจ้า เจ้า เจ้า แต่อันนี้เป๋นตั๋วใหม่แล้วมันก่อ เดี๋ยวแม่อันเอามาเนี่ย ถ่ายอันมานี่ก่อ อันอ่อน ปรับตั๋วนี้มาโทรหาเนี่ยเจ้า ยังบ่ได้ อ๋อ เจ้า ตะกี้เนี่ยหมายถึงว่าเสียงวิดีโอบ่ได้ยินมันก่อ ได้ยินชัดเจนจะดีอะเจ้า แต่มันตัดหมดไปแหม ตี้อันได้ฟังครูอันอู้ไปเถิงอันนี้นั่นนะ ได้สัก 5 นาที 10 นาทีนี่กะ อ๋อ บอกตะกี้ แต่ได้ยินเสียงอาจ๋ารย์พระครูได้ดีเนาะ เจ้า ได้ยินชัดเจนจะดีอะ แล้วก็มันตัด มันดับไปแหม แล้วก็แบบเป๋นวิดีโอใหม่ เป๋นวิดีโอเก่า ถ่ายทอดซ้ำอี้นะ เจ้า พระอาจ๋ารย์ พระอาจ๋ารย์ซ้ำกำนึ่ง เพราะว่ามันหลุดไป อ๋อ เจ้า เจ้า พอแล้ว เจ้า โยมแม่ก็เลยมาปรับโทรหานี่เจ้า ดีละ ขอบคุณจัดหลายตี้อันรายงานผลเน่อ เอาบุญมาฝากเน่อ อ๋อ สาธุ สาธุเจ้า อันฟังน้ำเสียงแล้วเป๋นหวัดนะ เดี๋ยวนี้อะ โอ้ย อากาศเย็นขนาดอะเจ้า ต๋อนเจ๊า เป๋นหวัดดูแลเจ้า ใส่ เจ้า หมวกไปเจ้า ต๋อนเจ๊าอากาศเย็น แต่ต๋อนฮ้อนบ่ ต๋อนฮ้อนไปฮ้อนบ่ เนาะ จ้ะ ปรับอันบ่ได้อะ เฮาปรับร่างก๋ายบ่ได้อะ ก็ปรับเนี่ยจะได้มันเนาะ ก็อยู่ไปต๋ามนั้น ปรับไปต๋ามนั้น ขอบคุณจัดหลายเน่อ สาธุ สาธุเจ้า เจ้า สาธุ โอ้ย สาธุเจ้า สาธุเจ้า ขอบคุณแม่มาลี แม่มาลีขนมไทยนะ แจ้งผลก๋านนั้นฮับฟัง ก่อนอันนั้นบ่จะฮู้ว่าอันมันดีบ่ดีจาใด มันจะหยุดจาใด ดับจาใดนะ แต่นี่ก็โอเคละ ทีนี้ ตี้พระพุทธเจ้าได้ทรงแสดงพระธรรมจักรนี่นะ หื้อหมู่เฮาตังหลายเนี่ย ได้ใส่ใจ๋ตวยเนาะ ศรัทธาเนาะ ได้ใส่ใจ๋ว่าอัน เวลาหมู่เฮาตังหลายเนี่ยนะ ได้สวดพระธรรมจักรเนี่ย ก็อยากจะหื้อเฮาได้ฮู้ความหมายในสาระธรรมของพระธรรมจักรเนี่ย เหล่าพระปัญจวัคคีย์ โดยเฉพาะพระอัญญาโกณฑัญญะเนี่ย พอเปิ้นได้ฟังจบแล้ว เปิ้นได้บรรลุเป๋นพระโสดาบัน นั่นก็แสดงว่าพระธรรมเทศนากัณฑ์นี้เนี่ย บ่ธรรมดาแน่นอน และเป๋นกัณฑ์แรกโตย เฮาจะมองในมุมตี้ว่า จาใดพระพุทธองค์จึงได้ทรงแสดงพระธรรมจักรเนี่ยนะ หื้อกับเหล่าพระปัญจวัคคีย์ ในสาระธรรมเนี่ย ในเนื้อหา พระพุทธเจ้าเนี่ยได้เริ่มต้นแนวทางในการประพฤติปฏิบัติ เพื่อตี้จะนำไปสู่ความหลุดป๊น อันนี้นะ นำไปสู่ความหลุดป๊นคือจาใด วิธีก๋านในก๋านตี้จะเข้าไปสู่ความหลุดป๊นเนี่ย มันมีหลากหลาย แต่โดยทั่วไปเนี่ย คนบ่ว่าตั้งแต่ในอดีตจ๋นเถิงปัจจุบัน ก็มักจะไปมีความเจื้อเนาะว่า มันต้องประพฤติปฏิบัติแบบเคร่งครัด อดข้าวอดน้ำ ผายผอม ทรมานตั๋วเก่า ทรมานร่างก๋าย นอนบนเหล็กแหลมพ่อง ยืนบนขาเดียวพ่อง ยืนตากหมอกตากเหมยวันค่ำคืนฮึ่งพ่องนี่นะ ก็เข้าใจ๋ว่าเป๋นวิธีก๋านในก๋านตี้จะบรรลุความเป๋นพระอริยบุคคล พระองค์ทำมาหมดละ เหตุผลนึ่งนะ กึ๊ดว่าจาใดพระพุทธองค์จึงได้ทรงแสดงกับพระปัญจวัคคีย์ ในเรื่องของก๋านหื้อเปลื้องหนตางตี้จะเดินไปสู่ความหลุดป๊นเนี่ย สองเส้นตาง ซึ่งเป๋นตางสุดโต่ง แล้วเวลาไปแสดงกับคนอื่นเนี่ย โอกาสตี้คนอื่นจะคล้อยต๋าม มันก็น่าจะยากเหมือนกั๋นนะ เนาะ ในเรื่องของกามสุขัลลิกานุโยค ประพฤติต๋นมัวเมาอยู่ในกามคุณ หลงในเสียง หลงในรูป ในเสียง ในกลิ่น ในรส ในสัมผัสนี่นะ มันก็จ๋มปักอยู่หั้นนะ ซึ่งมีลัทธิบางลัทธิ เช่น ลัทธิจารวากเนี่ยนะ ก็เข้าใจ๋ว่าก๋านประพฤติตั๋วต๋นเนี่ย คลุกคลีอยู่ในกามคุณตังห้าเนี่ย เป๋นตางตี้หลุดป๊น เพราะมันหายความสงสัย ซึ่งเหล่าพระปัญจวัคคีย์ โดยเฉพาะพระโกณฑัญญะนั้นเนี่ย ต๋อนตี้อยู่ในราชวังกรุงกบิลพัสดุ์ เปิ้นได้ฮู้ได้หันนะ ศรัทธานะ เปิ้นได้ฮู้ได้หันว่า เจ้าชายสิทธัตถะนั้นถูกปรนเปรอโดยราชบิดาอย่างมากมาย ก็บ่มีท่าทีจาใดอะว่าจะได้บรรลุความหลุดป๊นได้ บ่ใจ้หนตางแน่นอน อันเนี้ยหันอยู่ แล้วตางสุดโต่งแหมตางนึ่งก็คืออัตตกิลมัฏฐานุโยค เป๋นตางสุดโต่งตี้ทรมานตั๋วเอง ว่าบ่ดาย อู้บ่ดาย จะมีใผเจื้อ แต่ว่าพระปัญจวัคคีย์คอยปรนนิบัติเจ้าชายสิทธัตถะ ต๋อนตี้พระองค์ได้บำเพ็ญเพียรทุกรกิริยาอยู่นะ ทรมานตั๋วเองอย่างอุกฤษ อย่างขนาดนักเลย ผายผอมขนาดนัก อดข้าวอดน้ำ จ๋นเป๋นลมสลบเหมือดไปหลายเตื้อ ก็มีความกึ๊ดอย่างเหมือนกับนักบวชทั่วไปในสมัยนู้นน่ะนะ พระองค์ก็ถูกความกึ๊ดนี้เขาครอบงำเหมือนกั๋น ขณะตี้พระองค์ได้ทรงบำเพ็ญเพียรอย่างหนักหน่วงนั้น พระปัญจวัคคีย์เห็นก่อ เห็น พระปัญจวัคคีย์เห็น และเห็นว่าเจ้าชายสิทธัตถะนั้นได้ทำจริง จึง มีความมั่นใจ๋ว่า หนตางสองตางเนี่ย บ่ใจ้หนตางแห่งความป๊นทุกข์แน่นอน พิจารณาไป ฟังไป เข้าใจ๋ไป พระองค์ก็ยื่นหนตางตี้ควรประพฤติปฏิบัติ ตี้ฮ้องว่าตางสายก๋าง มัชฌิมาปฏิปทา ตั๋วมัชฌิมาปฏิปทาตางสายก๋างนั้น บ่ไปแตะตางสุดโต่งตางใดตางนึ่ง คือบ่หย่อหย่อนเกินไป บ่ตึงเครียดเกินไป ด้วยอริยมรรคมีองค์แปดนะ เริ่มตั้งแต่สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา กัมมันตะ อาชีวะ วายามะ สัมมาสติ สัมมาสมาธิ ปู๊น ไปเถิงสุดท้าย ท่านได้พิจารณาก๋านประพฤติปฏิบัติของพระปัญจวัคคีย์เนี่ย บ่ต้องอู้เถิง เพราะมีความตั้งใจ๋ในก๋านป๊นตุ๊กข์อยู่แล้ว ตั้งใจ๋ประพฤติปฏิบัติอยู่แล้ว พอพิจารณาโตยตี้พระพุทธเจ้าได้ทรงตรัสสอนขณะนั้นเนี่ย เกิดความเข้าอกเข้าใจ๋ และนอกจากนั้น พระพุทธองค์ก็ได้ทรงตรัสในเรื่องของกระบวนก๋านของความดับทุกข์ กระบวนก๋านของความดับทุกข์นี่คือ ตุ๊กข์ สมุทัย นิโรธ มรรค คืออริยสัจสี่ วิธีก๋านตี้พระพุทธเจ้าได้ทรงแสดงก็คือยกเหตุ ยกผลขึ้นมาก่อน แล้วก็สืบสาวไปหาเหตุ ยกผลก็คือตุ๊กข์ ตุ๊กข์นี่เป๋นผลแน่นอน และอาจจะเป๋นเหตุในก๋านทำอย่างอื่นต่อก็ได้ แต่ในกระบวนก๋านตรงเนี้ย ถือว่าตุ๊กข์นั้นเป๋นผล ผลของหยัง ผลของสมุทัย แหล่งเกิด สาเหตุตี้ก่อหื้อเกิดตุ๊กข์ ปัญหาอยู่ตี้หมู่เฮาตังหลายเนี่ย ศรัทธานะ ว่าเฮาจะใดอะ เฮาจะ เข้าใจ๋หรือไม่เนาะ เข้าใจ๋หรือไม่ว่าตั๋วเฮาเองเนี่ย มันเป๋นตุ๊กข์อยู่ ในสภาพตุ๊กข์ เวลาเฮาสวดพระธรรมจักรนี่นะ ชาติปิ ทุกขา ชราปิ ทุกขา มรณัมปิ ทุกขัง เนี่ย เกิดเป๋นตุ๊กข์ แก่เป๋นตุ๊กข์ เจ็บเป๋นตุ๊กข์ ต๋ายเป๋นตุ๊กข์ อยากได้บ่ได้แล้วเป๋นตุ๊กข์ อยากได้ยินบ่ได้ยินก็เป๋นตุ๊กข์ อยากเห็นบ่ได้เห็นก็เป๋นตุ๊กข์ เห็นในสิ่งตี้บ่อยากเห็นก็เป๋นตุ๊กข์ ได้ยินสิ่งตี้บ่อยากได้ยินก็เป๋นตุ๊กข์ พลัดพรากจากสิ่งตี้ฮักก็เป๋นตุ๊กข์ แล้วมันสุขต๋อนใด เนี่ย ในวงจรของเหล่าปุถุชนเนี่ยก็จะยากหน่อยเนาะ ในก๋านเข้าใจ๋ว่า ก๋านเวียนว่ายต๋ายเกิดนั้นมันเป๋นตุ๊กข์นะ เฮาก็จะเข้าใจ๋จาอั้น แต่เฮาจะบ่เข้าใจ๋จาอั้น แต่ว่าพระพุทธเจ้าก่ำลังหื้อเฮาเนี่ยได้พิจารณาหื้อชัดๆ นะว่า มันเป๋นตุ๊กข์เน่อ มันจะบ่ใจ้มีหยังตี้น่าอภิรมย์ แจ้งเห็นชัด ซึ่งความตุ๊กข์มากมายหลายอย่างนะ เวลาศรัทธาฟังช่วงเนี่ยก่ำลังดังเป๋นไวรัลอยู่ก็คืออย่าง พระเปิ้นเดินธุดงค์ตี้ อเมริกา เดิน 3,700 กิโลเมตร โอ้ย ศรัทธา จากรัฐเท็กซัสไปสู่กรุงวอชิงตัน ดี ซี 3,700 กิโล แล้วบ่ใจ้เดินบ่ธรรมดานะ หนาว อากาศมันหนาว ถ้าใจ๋บ่สู้แต๊ๆ สุขภาพบ่แข็งแรงแต๊ๆ นี่นะ ยากเลยแหละ ตี้จะเดิน แค่100 กิโลนี่ โอ้โห ขอโต้ษเต๊อะ ตี๋นป๋องเลยนะ ศรัทธานะ คนตี้บ่เกยเดินนะ จะเดินใส่เกิบก็แล้ว จะเดินถอดเกิบก็แล้ว อู้ย แต่ว่าน้ำจิตน้ำใจ๋ความพากเพียรของพระ ซึ่งเปิ้นก็ว่ามีพระเวียดนาม พระไทย พระลาวเนี่ย สามประเทศนี่ ปากั๋นเดิน 19 รูปนี่นะ โอ้ บูชาน้ำใจ๋เลย แล้วก็เปิ้นใจ๊สโลแกนว่า Walk for Peace เดินเพื่อสันติภาพ เฮาบ่ค่อยหันไหนในลักษณะแบบนี้ เดินหื้อหัน เพื่อสันติภาพ บ่ด่าใผ บ่ว่าใผ เขาจะนับถือพุทธศาสนาหรือไม่ บ่สนใจ๋ บ่ดึงเขานับถือศาสนา บ่ใจ้เป๋นประกาศพระศาสนา เดินอย่างสงบ ต่อหื้อเดินเร็ว แต่ว่าจิตใจ๋สงบเยือกเย็น อู้ ภาพเหล่านี้เนี่ยหันบ่ได้ง่ายๆ นะ ศรัทธานะ ถ้าว่างๆ ก็ลองไปผ่อเนาะ ในยูทูบปะเลอะนะ แรกๆ อาจจะโดนต่อต้าน โดนต่อต้านตำรวจ อันห้ามพ่องหยังพ่องนี่นะ แต่พอไปเจอใจ๋เพชรใจ๋สิงห์ของภิกษุสงฆ์เหล่านี้เนี่ย เฮาไปหันเนาะ โอ้ย ตำรวจนำขบวน รถเปิดไฟหวอไฟหยังหันแล้ว โอ้ย แล้วก็ประชาชนชาวอเมริกา ต่างมาต้อนรับหนตางตี้เปิ้นเดินผ่านอย่างล้นหลาม บางคนก็ โอ้ย เป๋นไห้เป๋นฮ้อง ไห้เนี่ยบ่ใจ้ไห้เพราะเศร้าใจ๋ ไห้ดีใจ๋ เกิดปีติใจ๋ตี้ได้หันภาพของพระเดิน กำว่าเดินแบบสงบนั้นก็คือเดินแบบทั้งจิตใจ๋ ทั้งใบหน้าสงบ แม้ท่านจะเดินเร็ว ด้วยข้อจ๋ำกัดของเวลา ซึ่งจะต้องเดินไปแหมไก๋อยู่เนี่ย 120 วันน่ะ ยังบ่เถิง 100 วันกำเตื้อ ผ่านไปตางใด อเมริกา อเมริกันชนเนี่ย โอ้ เปิ้นดีอกดีใจ๋ แล้วก็ตุ๊เจ้าเปิ้นก็หื้อศีลหื้อปอน หื้อโอวาทพ่องหยังพ่องนี่นะ แต่สิ่งตี้เฮาไปมองไปเห็นเนี่ย ศรัทธา เออ ไปๆ มาๆ เนี่ย คน โดยเฉพาะอเมริกา จริงๆ อะ น่าจะทั่วมุมโลกอะนะ โหยหาความสุขตางใจ๋ เพราะยุคเนี่ยมันเป๋นยุคทุนนิยม แก่งแย่งกั๋นหมด ลู่กั๋นหมด เร่งกั๋นหมด ทำงานก็เร่ง ทำทุกสิ่งทุกอย่างเร่งเร้า จ๋นบ่มีเวลาพัก จิตบ่มีเวลาพัก เครียดก๋านทำก๋านทำงาน โดยเฉพาะประเทศตี้เฮาฮ้องว่าพัฒนา เขาจะมีโอกาสว่างเว้น แจ้งมาก็ทำงาน ค่ำมาก็ปิ๊กบ้าน รนลูบเยียะสุดเป๋สุดแรง เครียดจากก๋านทำงานพ่อง ทะเลาะเบาะแว้งกับหมู่อันทำงานพ่อง ไล่ตึงบ่ใจ้ตัน ไล่ปากั๋นไล่แต๊เน่อ หมั่นแต๊เน่อ ขยันแต๊เน่อ แต่บ่ปะความสุขตางใจ๋ เออ บางทีก็ อย่างตี้ว่าเนี่ย หมู่ตุ๊เจ้าก็ต้องมากลับมาดูบทบาทตั๋วเก่าเหมือนกั๋นนะ บางทีก็สอนแบบ หมายเถิงพระอาจ๋ารย์ตวยนี่นะ บางทีก็สอนแบบ จะใดอะ สอนแบบพื้นๆ โดยตี้ศรัทธาบ่ได้หยัง บางทีเนี่ย ตุ๊เจ้ามันก็ตั้งใจ๋สอนนะ แต่ว่าบางทีศรัทธาก็อาจจะเข้าบ่เถิง หรืออาจจะไปเน้นในเรื่องของอันพระนิพพาน ดูสังเกตจากบรรยากาศแล้วเนี่ย ศรัทธาคงบ่ต้องก๋านนิพพานอะ คนในปัจจุบันทั่วไปเนี่ย เขาต้องก๋านความสงบตางใจ๋ ความเป๋นอิสรภาพ ซึ่งนั่นก็หมายความว่า เป๋นบันได เป๋นหนตางนำไปสู่นิพพานเหมือนกั๋น ภาพเหล่านี้เนี่ย เฮาจะไปหาตี้ไหนก็บ่ได้ บ่น่าจะได้ แล้วเมืองไทยเฮาเนี่ยก็บ่ใจ้ง่ายนะ เมืองไทยนี่บ่ใจ้ง่าย ตี้จะปะเหตุก๋ารณ์แบบนี้ ตำรวจนำไป บางทีบางตี้มันก็นักเหมือนกั๋นนะ เกิน 10 คันนะ รถตำรวจนำไป เปิดไฟนำไป แล้วก็ศรัทธาทุกตี้ ตี้ตุ๊เจ้าเปิ้นเดินผ่าน ปากั๋นมาต้อนฮับ หึงดอกไม้พ่อง หึงน้ำพ่อง ถวายน้ำพ่อง ถวายข้าวป๋าอาหารพ่อง และตี้สำคัญคือเดินตวย บางคนเดินตวยไก๋หลายกิโล มีส่วนร่วมในก๋านเดินเพื่อสันติภาพทางจิตใจ๋ กำว่าสันติภาพก็คือจิตเป๋นอิสระ จิตสงบ บางทีบ้านเฮาเนี่ย ศรัทธาบ้านเฮาเนี่ย เหมือนกับไก่เกลือกิ๋นด่าง มีเกลือกิ๋นแต่บ่กิ๋น แต่ไปเลียด่าง ซึ่งมันบ่ใจ้เกลือ เหมือนนั้นคำสอนเนาะ สืบทอดกั๋นมาเจ้นป้อเจ้นแม่ เจ้นปู่เจ้นย่า แต่บางเฮาก็ผิวเผิน บ่ได้ใส่ใจ๋ บ่ได้น้อมนำมาประพฤติปฏิบัติ ความสุขตางใจ๋มันเลยบ่เกิดขึ้น พอพระเดินผ่านเนี่ย โอ้ อันนี้เปิ้นฮ้องว่าสัมผัสด้วยต๋าเป๋นรูปธรรม มันนึกเถิงไปในใจ๋ ซึ่งแน่นอนว่าฝรั่งอเมริกาบางคนเนี่ยคงบ่เกยหันพระ ก็น่าจะมีอยู่นะ กึ๊ดว่านะ แล้วก็บ่มีโอกาสได้สัมผัสกับคำสอนของพระพุทธเจ้า ก็น่าจะมีอยู่ พอหันภาพเหล่านี้ จากนี้เป๋นต้นไปนั้น หมู่ศรัทธาเหล่านี้ เปิ้นจะต้องสนใจ๋ศึกษาพระพุทธศาสนาต่ออย่างแน่นอน คำสอนของพระพุทธเจ้าเนี่ย มันไปตอบโจทย์สังคมตี้มันวุ่นวาย อย่างตี้เฮาหันเนี่ย สงคราม ตี้หั้นตี้นี่แข่งกั๋นขายอาวุธ แข่งกั๋นลู่ทรัพยากรธรรมชาติ ลู่กั๋น ลู่กั๋นสร้างอาวุธ ลู่กั๋นผลิตอาวุธ ลู่กั๋นยิงกั๋น ลู่กั๋นเข่นฆ่ากั๋น คำสอนพระพุทธเจ้านี่ตอบโจทย์ว่า มันจะไปฆ่ากั๋นเปื้อหยัง มันจะไปลู่กั๋นเปื้อหยัง แบ่งกั๋นเป๋นเรื่องเป๋นราว ตกลงกั๋นเป๋นเรื่องเป๋นราว อยู่ตวยกั๋นอย่างมีความสุขกา แต่มนุษย์ปุถุชนบ่ใจ้จะอั้น มือใผยาวสาวได้สาวเอา ใผมีอำนาจกว่าก็ไปข่มเหงรังแกคนตี้มีอำนาจน้อย สุดท้ายคนมีอำนาจน้อยมันก็ลุกฮือ ก็เข่นฆ่ากั๋นอย่างเก่านั่นน่ะ อาวุธตังหลายตี้มีอยู่จะนักก็ต๋าม จะน้อยก็ต๋าม นัยยะของอาวุธก็คือเปื้อจะไปเข่นฆ่า เจตนามันบ่ดีตั้งแต่แรกแล้ว เนี่ย คำสอนพระพุทธเจ้าจะเน้นในลักษณะของสันติภาพ แล้วก็อยู่ด้วยกันอย่างมีความสุขสงบ เมตตา กรุณา มุทิตา อุเบกขา หรือเวลาเฮาจะอู้เถิงก๋านอยู่ร่วมกั๋นเนี่ยนะ ในเรื่องของสาราณียธรรม ซึ่งจะต้องมี นึ่ง เมตตากายกรรม จะทำอะหยังก็ต๋าม มันต้องมีเมตตาต่อกั๋น คือปรารถนาดีต่อกั๋นอย่างเดียวนะ เมตตาวจีกรรม จะอู้หยังก็คือมีเมตตาต่อกั๋น เมตตามโนกรรม กึ๊ดหยังก็คือมีเมตตา สาธารณโภคี มีหยังแบ่งปั๋นกั๋น จะไปโลภโมโทสันครอบครองอยู่คนเดียว ปัญหาคือคนตังหลายเนี่ยมันบ่ยอมไง จะเอารัดเอาเปรียบทุกวิถีทางตี้จะครอบครองทรัพย์สมบัติตังหลายเนาะ พอจะไปเข่นฆ่า ไปลู่ ไปชิง ไปหยังเปิ้น มันก็ธรรมชาติของคนตี้เป๋นปุถุชนก็ต้องป้องกั๋นตั๋ว สุดท้ายมันก็ฆ่ากั๋นอย่างเดิม ฆ่ากั๋นไปฆ่ากั๋นมา ยิ่งอาวุธนิวเคลียร์ซ้ำฮ้ายกั๋นมาเดี๋ยวนี้ ถ้าเกิดประเทศใดประเทศนึ่งคุมสติบ่ได้ ผู้นำบ้าอำนาจนี่นะ ลองยิงไปสักลูกอะ แหมหลายประเทศก็จะยิงโต้ตอบเช่นเดียวกั๋น แล้วอาวุธนิวเคลียร์เป๋นอาวุธชีวภาพ มันเป๋นเชื้อโรค มันแผ่กระจายไป ถ้าบ่ต๋ายตันที แขนขาด ขาขาด หูหนวก ต๋าบอด เป๋นโรค ตุ่ม ลูกน้ำเหลือง โอ้ย มันสารพัด เพราะมันเป๋นเชื้อโรค ประเทศไหนจะอยู่ได้ล่ะทีนี้ ได้สักประเทศอะ เนี่ย เวลาเดินเนี่ย ตุ๊เจ้าเปิ้นเดินเนี่ย ศรัทธาก็หัน มีอาวุธหยัง มีอาวุธหยังป้องกั๋น แต่ดูไปดูมากลับก๋ายเป๋นว่า ฝรั่งชาวอเมริกานั้นกลับก๋ายเป๋นผู้มาปกป้องดูแลป้องกั๋นตุ๊เจ้า ซึ่งจริงๆ ก็บ่ต้องป้องกั๋นก็ได้ เพราะมีพิษมีภัยกับใผ ตุ๊เจ้ามีพิษมีภัย ไปเข่นฆ่า มีอาวุธ ไปเบียดเบียนใผ และบ่เรี่ยร้ายใผ โอ้ ภาพอย่างนี้น่าสนใจ๋เนาะ ศรัทธาเนาะ ตั้งอกตั้งใจ๋นำ เปิ้นว่าภาพลักษณ์ของพระพุทธศาสนาขึ้นไปหื้อชาวโลกตังหลายเนี่ย ได้ฮู้ได้หัน อันนี้พระอาจารย์ก็ดูแล้วดูแหม ดูแล้วดูแหม บางทีก็โพสต์ลงในอันเฟซบุ๊กพ่อง แต่ก็คือแชร์นั่นน่ะนะ อันละก็อยากจะหื้อเฮา หมู่เฮาเนี่ยนะ ได้ใส่ใจ๋เป๋นพิเศษนะว่า เออ เฮาเกิดเป๋นจาวพุทธแต๊ๆ อยู่กับวัดกับวา อยู่กับพระศาสนามาเมิน แต่ว่าเฮาจะมีความลึกซึ้งในเรื่องเหล่านี้มากน้อยแค่ไหน อันนี้ก็ต้องฝากหมู่เฮาตังหลายด้วยนะ นั่นนึกเถิงตี้พระอาจารย์อู้ตะกี้ว่าพุทธเจ้าได้ทรงตรัสในเรื่องของการมีเมตต๋าเป๋นหลักเนาะ ซึ่งก็ได้นำเรื่องราวเหล่าเนี้ย ก็หื้อศรัทธาตังหลายได้ฮู้ ได้เข้าใจ๋ แล้วก็จะไปเครียดมันหลาย กับชีวิตของคนทำหน้าตี้ไป มันมีปัญหาอยู่แล้ว แต่ละคน ปัญหานักปัญหาน้อยมันมีอยู่แล้ว ชอบใจ๋บ่ชอบใจ๋นี่นะ ถ้าเฮาเข้าใจ๋ธรรมชาติของคนตึงเปิ้นตึงตั๋วเนี่ย เฮาก็เถิงจะมีโอกาสได้ปล่อยวางได้ จิตมันบ่เครียด เหมือนกับฝรั่งเนี่ย จะได้เขาไห้ด้วยความดีอกดีใจ๋ เพราะบ่เกยหัน บ่เกยได้ยิน มันมีด้วยกา ตี้ว่าอยู่อย่างบ่เครียดอะ จริงๆ มันน่าหันใจ๋คนในปัจจุบันเนาะ ศรัทธาเนาะ มันเครียดเลยนะ เรื่องปากเรื่องต๊อง เรื่องเซาะว่าหากิ๋น เรื่องอยู่กับคนนั้นคนนี้ ทะเลาะกับคนนั้นคนนี้ แก่งแย่งชิงดีชิงเด่นกั๋น หมู่ใผหมู่มัน พวกใผพวกมัน มันน่าสะอิดสะเอียนนะ อู้เถิงอะนะ เนี่ยแหละตี้พระพุทธเจ้าบอกว่า มันเป๋นตุ๊กข์ไง ว่ามันยังจะอยู่แหมกา มันจะเกิดแหมกา หมู่เฮาตังหลายก็ยังอยู่ตี้ว่านะเนาะ มันกึ๊ดบ่ได้อะ มันกึ๊ดบ่ได้เหมือนตี้พระพุทธเจ้าทรงตรัสไว้นะ ดังนั้น ก็ต้องขอโมทนาศรัทธาตวยเน่อ หลายบ้านนะ ปี๋นี้พระอาจารย์พระครูบ่มีโอกาสได้ไปบิณฑบาตตวย เนื่องจากว่ามาไหว้พระตี้อินเดีย ซึ่งได้ก๋ำหนดไว้เมินละเนาะ หลายเดือน ก็ต้องขอโมทนาสาธุตวย น้องเบญจมาศ น้องเบญจมาศ จินนาการ แม่ของน้องวัชนะ ก็เป๋นแหมคนนึ่งนะ ได้จ้วยดูแลพระสงฆ์องค์เจ้านะ ถวายข้าวต้ม แล้วก็ตางผู้นำศรัทธาญาติโยมเนาะ ตางน้องลาย ตี้ได้ปากั๋นถวายข้าวต้มตุ๊เจ้าตี้ไปบิณฑบาตน่ะนะ ก็ต้องขอโมทนาตวย เขามีในพ่องอะ มีน้องลาย มีข้าวซ้อน มีแม่ฮวก มีไหลหิน ต้องขออภัยตวยตี้บ่ได้ไปปี๋นี้นะ โยมลาวัลย์ ใจละออ นี่ สาธุ สาธุ มา แม่มาลี บอกว่าได้ยินละเนาะ แม่วลัยพร ฟูสิทธิทรัพย์ ไหว้สาพระอาจารย์เจ้านะ แล้วก็แม่สังวรรณ จันทร์แก่น กราบไหว้สา แม่สมสอน ยศเสนา นี่ บ่ได้ทักทายกั๋นมาเมินแล้วเน่อ พระอาจารย์ปิ๊กวันตี้ 23 แหม ปิ๊กวันตี้ 23 สาธุตวยเน่อ อยู่เจ้า อยู่คืออยู่ไหน อาจารย์อยู่ก็ว่าแม่อยู่ เดี๋ยวเน่อ อัน จากนั้นแม่เพ็ญกาฟังนะ นมัสการมา แล้วก็แม่ชุติการ รอดพยัญชนะเนาะ ได้ทักทายมา แล้วก็ท่าน สท.บุญศรี ศรียอดตวย ได้ทักทายมา นมัสเตมา ป้อสง่ากันทะ ป้อหนานสง่ากันทะนะ อันได้ปะปบกั๋นมันอยู่ สาธุตวยเน่อ เต ตี้ได้ฮับฟัง แล้วก็ถือโอกาสได้ทักทายกั๋นมา ซึ่งจริงๆ แล้วเนี่ย ศรัทธาตี้ติดต๋ามตางเฟซบุ๊กก็บ่ใจ้น้อยๆ นะ นักเลยทีเดียว แต่เนื่องจากว่าพระอาจ๋ารย์บ่ได้หันไง บ่ได้หัน จะหันได้ จะฮู้ได้ก็ต่อเมื่อได้อันส่งข้อความมาทักทาย อันนี้เถิงจะหันนะ เถิงจะเข้าไปอันจวนสนทนาตวยหยังตวยเนาะ อันนี้ก็ได้บอกฮู้หันกั๋น แต่จริงๆ แล้วนี่ก็อย่างตี้ว่าเนี่ย มันนักนะ ก็ต้องขอโมทนาสาธุตวยเน่อ อันตี้ได้ร่วมฮับฟังกั๋นมาโดยตลอดเนาะ ก็เอาสักแค่นี้ก่อนนะ เนื่องจากว่าวันพรุ่งนี้ตื่นต๋อนเจ๊า แต่เจ๊าเลยนะ เพื่อจะเดินทางต่อไปข้ามด่านชายแดนไปประเทศเนปาล ถ้าจะใดก็ตลอดระยะของก๋านเดินตางไปกราบสังเวชนียสถานก็ต้องส่งบุญนะ ส่งบารมีในดินแดนพุทธภูมิเนี่ย หื้อกับศรัทธาญาติโยมกู้คู่กู้คนเต๊อะเน่อ อย่าไปลืมนะ บุญฮักษาพระคุ้มครองกั๋นตลอดไป และวันพรุ่งนี้ ก๋านบิณฑบาตของพระนิสิตตี้ปฏิบัติศาสนกิจ ก็เป๋นวันสุดท้ายเน่อ วันตี้ 20 วันตี้ 20 เป๋นวันสุดท้าย ซึ่งวันสุดท้ายเนี่ย สายตี้ 1 ก็จะไปตางบ้าน บ้านไหนอะ สายตี้ 1 ก็จะไปตางบ้านหัวหนอง บ้านบ้านง้าว บ้านหม้อ บ้านวัดนางแล เห็นว่าแม่บัวลอยแล้วก็ศรัทธา ก็จะได้ถวายข้าวต้มตุ๊เจ้าตวย โมทนาสาธุเน่อ สายตี้ 2 ก็ไปตางบ้านวัดสันหลวงนะ ไปกาดหน้ากาดวัดสันหลวงนะ วัดสันบุญเรือง วัดกาดโป่ง กาดใต้ แล้วก็บ้านวัดอันป่าตันนะ และสายอันนี้ไปฉันเจ๊าตี้บ้านโยมเพ็ญศรีนะ น้องเพ็ญศรี ร้านสังฆภัณฑ์น่ะเนาะ แล้วก็จะได้ทำบุญตี้หั้นตวยนะ โมทนาสาธุเต๊อะเน่อ แล้วก็สายตี้ 3 ก็จะมาตางหมู่บ้านศรีคูณทรัพย์ แล้วก็หมู่บ้านสันติภาพ แล้วก็มีศรัทธาตางหมู่บ้านธนวันตวย ไปใส่บาตรของอันตุ๊เจ้า อย่างตี้บอกว่าวันตี้อัน 20 เนี่ยเป๋นวันสุดท้าย แล้ววันตี้ 21 ตุ๊เจ้าบ่ได้ออกบิณฑบาตเน่อ ก็ขอเชิญชวนศรัทธากู้คู่กู้คนตวย ได้ไปร่วมอันสืบจะต๋าหลวงเนาะ เป๋นวันสุดท้ายตี้พระนิสิตเปิ้นจะได้ออกจากกรรม ออกจากก๋านเข้ากรรม ออกจากก๋านประพฤติปฏิบัตินะ ศรัทธาเน่อ ตี้จะได้กระบุญฮักษาพระคุ้มครองกู้คู่กู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง